1980년대 제니퍼 두두나는 RNA를 독학했습니다. 논문 400편, 메일 2편, 노트 3개, 파란색 이미 알려진 것, 빨간색 아직 모르는 것, 초록색 내가 발견한 패턴. RNA는 정보 전달 파란색. 왜 어떤 건 불안정? 빨간색. 구조 복잡하면 안정적 초록색. 2년간 400편 완독. 그 분야 세계 최고 수준. 400편 읽은 사람 10명도 안 됨. 2012년 크리스퍼 개발. 2020년 노벨상. 체계적으로 하세요. 아는 것, 모르는 것 분리하세요. 구독과 좋아요 눌러주시고 롱폼 영상에서 더 자세한 이야기 확인하세요.